이제 세상 구경하러 갈 시간입니다. 기계배는 고장나무는 이놈으로 접고 댕긴 놈으로 댕겨야지 못 댕기거든. 그러니까 배가 두 책이 있어야 해요. 잘 갔다 와. 알았어. 조심해서 항시 조심히 타고 내린띠게 조심히 한다는 게. 오늘은 아내가 노를 저어 세상 밖으로 나가는 날. 작은 소풍이 시작됩니다. 배낭 하나 짊어지고 길 떠나고만 싶어 바람 따라 구름 따라 거칠 것 하나 없이 같이 떠날 누군가 있으면 참 좋겠어 배 적고 이렇게 한 번씩 적은 데 가서 할머니들하고 이 얘기하고 놀다 오면 좋아. 놀다 와버릴까? 차라네. 저녁 반에 올까? 밥도 해놨으니 뭐 걱정하지. 어르신이 그러면 서운하지 않을까요? 혼자 계시잖아요. 괜찮아. 개옥 보러. 노를 저어 가는 옆마을에는 신희순 씨의 오랜 친구가 있습니다. 강 건너 마중 나온 친구가 보이자 반가움이 밀려옵니다. 잘 지내고 있었어? 잘 있었지. 추석이랑 잘 살고? 안녕하세요 어머니. 누구요? 물론 아저씨요. 100번 나오고 내가 신고하면 아바구니. 안녕하세요. 네. 끝났어 이제. 마중 나오셨어요 어머니? 마중 나왔지. 그만. 그만. 할매가 왜 이렇게 꼭꼭 박는 거야. 한번 쪄자. 한번 해. 응. 한번 해. 좋아. 아이고 아이고. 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 잘 가. 조심해. 알았어. 친구의 정은 나이 들수록 깊어지나 봅니다. 기다렸지 당연히. 호수를 건너야 만날 수 있는 두 사람. 아이고. 생이 안 와 할머니가. 내가 오지. 올 일이 있음 겨우지. 당연히 동생이 성을 태워야지. 그런거 맞는 말인데. 맞는 말인데. 그러려. 하늘 머리는 그래도 괜찮아. 사람의 온기가 늘 그리운 곳. 만나면 그렇게 반가울 수가 없습니다. 우리 언니인데 그렇게 좋을 수가 없어요. 맨날 오면 밥 먹고 가고. 쑥개떡 쬐서 주고. 오늘도 쑥개떡 주려나 봐. 자꾸 올라오래야. 나 발 가야된디. 바빠 죽겠구만. 쑥개떡은 없고. 나랑 쑥개떡을 잘 먹는디. 쑥개떡 갖고 가. 쑥개떡. 우리 배추 다 뒤져서 다 뽑아서 삶아버렸어. 다 삶아버렸어? 응. 강을 건너 이곳까지 온 이유는 농사지은 깨를 팔기 위해서입니다. 하나, 둘, 셋, 넷, 다섯. 머리도 오러 가서 병원도 가. 가서 맛있는 것도 다 먹고. 이렇게 많이 줘. 자꾸 봐. 아이고, 맹이. 조금만 주지. 약간 넣어서 뿌려 먹으면. 돈도 벌고 덤으로 시래기까지 얻어서 집으로 돌아가는 길. 가만있었자. 나 갈게. 이거 잘 먹을게, 실가리. 어머니 계세요. 오매불망 기다리고 있을 남편을 향해 부지런히 노를 저어 봅니다. 우리 개가 나온다고 치셔서 반가워네. 내가 맨날 밥 주고 이뻐지. 집으로 돌아가는 길, 호수는 더없이 고요합니다. 집으로 돌아가는 길, 호수는 더없이 고요합니다. 아이고, 한 개 팔았던 게. 5만 원 줄게. 하나, 둘, 셋, 넷, 다섯. 5만 원만 가져. 그래, 많이도 아니고 이놈만 가져오면 좋으신데. 아니, 지금 얼마씩. 7천 원. 나 그대로 받아주고. 어머님이 더 많이 가져가시나요? 나 병원도 가야 되고. 많이 가져가, 내가. 너 할아버지 먹을 것도 내가 사다 주는데 맨날. 용돈만 쓰면 돼. 아, 이제는 돈 쓸 일이 없어. 내가 많이 쓰는데. 농사는 같이 죽으라고 지었는데 나도 용돈만, 포도씨 조금만 쓰면 돼. 내가 이제 이런 가꾸가 시장 가서 맛있는 것도 사 놔줄게. 아이고, 이제 갈게. 빨리 또 집에 가려라. 부족하면 부족한 대로 살아온 세월. 부부만 아는 작고 소소한 행복이 이곳에 있습니다. 아이고, 맛있다. 야, 너희도 쪼끼 먹어볼래? 너희도? 내가 한미 벗고 남으면 줄게. 깊고 구수한 맛의 누룽지도 그것 중 하나입니다. 한 마루 맛있어. 다 터져가지고 맛있는데. 그렇지. 이제 앞으로는 다 술도 끊고 담배도 끊고 해가지고 잘 끝까지 마무리면서 살아난 게 걱정 말고 잘 살더라고. 내가 이리 영감만 안 있으면 젠장 나가버렸어. 영감 때문에 안 가고 이러고 지금 살고 있어. 잔잔한 호숫가에 뜻밖의 선물이 찾아왔습니다. 저 무지개 한번 찍어봐봐. 오랜 가물을 먹었네. 진짜 무지개 떴네. 무지개요? 무지개. 파랗고 빨갛고 무지개. 아니, 저것이 무지개요? 아, 그럼 저 무지개요. 바람이 참 좋다. 본래움도 참 좋다. 살랑 내는 머릿결 사이로 잘 가고 당겨 만나고 또 오랜 가물에 왔는데 이게 너무나 허절하고 막 하는 게 잘 가요. 건강하세요. 그래요, 잘 가요. 세상 밖 옥정호에서 만난 부부 오랫동안 가슴에 남을 것 같습니다. 오르네 햇살이 참 좋다. 호박장으로 가려 합니다. 빠지면 안 된 게 동네 일인 게 빠지면 안 된 게 우리말 제주권이에요? 산림도 참하고 농사도 참고 저는 제주권이 아니고요 날라리예요. 우리 마을은 한 번 더 이뻐요. 이 시화 진짜 끝내주죠? 모든 근심이 사라지는 멋진 바다. love to be raised in the world Great big bang and dinosaurs fiery rain and meteors It all ends unfortunately But you're gonna live forever in me I guarantee Just wait and see Parts of me were made by you